రామోజీ ఫిలిం సిటీ. ఈ ఫిలిం సిటీ హైదరాబాద్, తెలంగాణలో ఉంది. ఈ ఫిలిం సిటీకి గిన్నిస్ వరల్డ్ రికార్డ్ కూడా ఉంది, లార్జెస్ట్ స్టూడియో కాంప్లెక్స్ ఇన్ ద వరల్డ్. ఈ ఫిలిం సిటీలో చాలా మూవీ షూట్స్, ప్రోగ్రామ్ షూట్స్ జరిగాయి. బాహుబలి, క్రిష్ 3 లాంటి బాలీవుడ్ సినిమాలు కూడా షూటింగ్ అయ్యాయి. ఈ ఫిలిం సిటీలో సౌత్ లాంగ్వేజెస్, ఆల్ ఇండియా లాంగ్వేజెస్ సినిమాలు కూడా షూట్ అయ్యాయి. అంటే మీరే ఆలోచించండి ఈ ఫిలిం సిటీ ఎంత ఫేమస్, ఇంకా ఎంత పెద్దదని. ఈ ఫిలిం సిటీని ఒక మూవీ ప్రొడ్యూసర్ రామోజీరావు గారు 1966లో స్థాపించారు. ఈ ఫిలిం సిటీ మొత్తం 1666 ఏకర్స్ లో నిర్మాణించబడింది. ఈ స్టూడియో కాంప్లెక్స్ ఒక ఫిలిం సిటీయే కాదు, ఇది ఒక మంచి టూరిస్ట్ ప్లేసెస్ కూడా. ఇక్కడ మీరు రైల్వే స్టేషన్ సెట్, ఎయిర్పోర్ట్ సెట్, బాహుబలి సినిమా సెట్, ఇంకా బోలెడు సెట్లు ఉన్నాయి. ఇంకా అక్కడ అమ్యూజ్మెంట్ పార్క్స్, బొటానికల్ గార్డెన్స్, ఆర్చరీ, షూటింగ్ గేమ్స్ ఇలాంటి టూరిస్ట్ ప్లేసెస్ ఉన్నాయి.